އަދި މިގޮތަށް ވެކްސިން ޖަހާއިރުގަ ބައެއްފަހަރަށް މި އެބަހުރި ކުރީގަ ވެކްސިން ޖެހިކަމުގެ ލިޔުމެއް ނެތް ބޭފުޅުން ވެސް ނުވަތަ މި ޖެހިކަން ހަނދާން ނެތިފަ ހުރި ބޭފުޅުން ވެސް ނޫންނަމަ މި ބައެއްފަހަރަށް ވެކްސިނަށް އެލަރޖިކް ވާ ބޭފުޅުން ވެސް އެބަތިބޭ. މިގޮތަށް ދިމާވެއްޖެ ހާލަތެއްގަ ނޫނިޔާ މިގޮތަށް ހަނދާން ނެތިއްޖެ ހާލަތެއްގަ ދެން ކަންތައް ކުރާނެ ގޮތް ވިދާޅުވެދެއްވާނެތޯ ޑޮކްޓަރ އަފްޒަލް؟ އާދެ، ވެކްސިން ފުރަތަމަ އަޅުމެން ރެކޮމެންޑް ކުރާ ވެކްސިނަކީ ވެކްސިންގެ ދެ ޑޯޒް ހަމަކުރުން އިނގޭތޯ. ވެކްސިންގެ ދެ ޑޯޒް ލިބިފައިވާ މީހުންނަކީ އެ ހިމަބިއްސަށް ރައްކާތެރި ވެފައިވާ މީހުން. އެހެމަ ވެކްސިން އެއްވެސް ސަބަބަކާ ހުރެ ދެވަނަ ޑޯޒް ނުނެގިފަ ނޫނީ އެއްވެސް ވެކްސިން ދެވިފައިވާކަން ޔަގީންނުވާ ނޫނީ އެކަން ކަށަވަރު ނުކުރެވޭ ބޭފުޅުންނަށް ދެވަނަ ފަހަރަށް ވެސް ހަމަ ވެކްސިންގެ ޑޯޒްގެ ދެ ޑޯޒް ފުރިހަމަ ކޮށްލެވިދާނެ. މާނައަކީ މި ވެކްސިނަކީ ދެ ފަހަރަކު ކުރިން ނަގާފަ އޮތަކަސް އަނެއްކާ އަލުން ތަކުރާރުކޮށް ޖެހުމަކުން އޭގެ ސަބަބުން އެއްވެސް ގެއްލުމެއް ވާކަހަލަ އަނެއް ވެކްސިނެއް ނޫން އިނގޭތޯ. އެހެމަ ޝައްކެއް އޮތިއްޔާވެސް އެ ނޫނީ އެކަމުގެ އެއްވެސް ކަހަލަ ލިޔެކިޔުމެއް ނެތުމުގެ ސަބަބުން އެކަން ނޭނގެންޏާ ހަމަ އަނެއްކާވެސް އަނެއް ދެ ޑޯޒް ފުރިހަމަ ކޮށްލައްވާށޭ އިނގޭތޯ ވެކްސިންގެ. ދެން ވެކްސިން ނުޖެހޭ ބަޔަކުވެސް ތިބޭނެ އިނގޭތޯ. ވެކްސިން މާނައަކީ އެއީ އުމުރުން 6 މަސް ދުވަހަށް ވުރެން ކުޑަކުދިންނާ އަދި މާބަނޑު އަންހެނުންނާ ދެން ވެސް ބައެއްކަހަލަ ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ، ބައެއްކަހަލަ ބަލިތަކުގެ ސަބަބުން ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ ބޭފުޅުންނަކަސް މި ވެކްސިނެއް ނުޖެހޭނެ. އެހެންވެސް ދެން ސުވާލަކަށް ވާނީ އެ ބޭފުޅުންނަށް ކިހިނެއްތޯ ރައްކާތެރިކަން ލިބޭނީ؟ އެ ހަގީގަތުގަ އެފަދަ ވެކްސިން ނުޖެހޭ ހާލަތެއްގަ ވާ ބޭފުޅަކަށް ނޫނީ ކުއްޖަކަށް ރައްކާތެރިކަން ލިބޭނީ ދެން ތިބި މީހުން ވެކްސިން ޖެހުމުން އިނގޭތޯ. އެހެން ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް މި ވީހާވެސް ގިނަ ބަޔަކު އަޅުމެންގެ އެ ވެކްސިންގެ ކަވަރޭޖަށް ބަލައިފިނަމަ އަޅުމެން މި އުއްމީދު ކުރަނީ 40 އަހަރުން ދަށުގެ އުމުރުން 6 މަސް ދުވަހަށް ވުރެން ބޮޑު ނޫނީ 40 އަހަރަށް ވުރެން ދަށް މުޅި އާބާދީގެ އެންމެން ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރަން. މީޒްލްސް ނުވަތަ ހިމަބިއްސަށް ރާއްޖޭގަ ވެކްސިން ދެވޭ ޝެޑިއުލްގަ މި އިންނަނީ 9 މަހުގަ މި ދެވެނީ އެމްއާރް ކިޔާ ވެކްސިންއެއް، 18 މަހުގަ މި ދެވެނީ އެމްއެމްއާރް ކިޔާ ވެކްސިންއެއް. ދެން މީގެ ފަހުން ވެކްސިން ޖަހާއިރުގަ މި ދެ ޑޯޒް މި ދެވެނީ އެއްފަހަރާތޯ ނުވަތަ ކިހާ މުއްދަތެއްތޯ މި ހޭދަކުރަން ޖެހޭ ދެ ޑޯޒް ދޭތެރޭގަ؟ އާދެ، ދެ ޑޯޒްގެ ދޭތެރޭގަ އަނެއް 4 ހަފްތާގެ މުއްދަތެއް މި އިންނަނީ އިނގޭތޯ. އެއް ޑޯޒް ޖެހުމަށްފަހު 4 ހަފްތާ ދޫކޮށްފަ ދެން އަނެއް ޑޯޒް ޖަހަނީ. އަޅުގަނޑުމެންގެ ދަރިންނަށް މި ދެވޭ ވެކްސިނަކީ ވަރަށް ވެސް ސޭފް ވެކްސިންތަކެއް. އެގޮތުން އެމްއެމްއާރް ދިނުމަށްފަހު ނޫނިޔާ އެމްއެމްއާރް ޖެހުމަށްފަހުގަ އެއްވެސް ކަހަލައިގެ ނޭދެވޭ އަސަރެއް މި ކުއްޖާޔާ ނޫނިޔާ މި ޖަހާ މީހާ ވޭތޯ ޑޮކްޓަރ އަޒީ ވިދާޅުވެދެއްވާނަންތޯ؟ އާދެ. މި ކޮންމެ ވެކްސިނެއް ދިނުމަކީ އެކަމުގެ ސަބަބުން މި ނޭދެވޭ އަސަރުތައް ކޮންމެސް ވަރަކަށް ކުރިމަތިވާނެ ކަމެއް. ދެން ހިމަބިއްސަށް އަޅުގަނޑުމެން އާންމު ގޮތެއްގަ މި ދޭ އެމްއާރް ވެކްސިން ނޫނީ އެމްއެމްއާރް ވެކްސިން ދިނުމަކީ ވެސް އެކަމުގެ ސަބަބުން ބައެއް ފަހަރު ނޭދެވޭ އަސަރުތައް ފެނިދާނެ ކަމެއް. އެގޮތުން ފެނިދާނެ ކަންކަމަށް ބަލާއިރު އެންމެ ފުރަތަމަ ކަމަކަށް މި ވެކްސިން ޖެހި ތަން މި ދުޅަވެ ރަތްވެ ނޫނީ އެތަނުގަ ގަނޑުލާ މިކަހަލަ ކަންތައްތައް ކުރިމަތިވާނެ. ދެން އޭގެ އިތުރުން ބައެއް ފަހަރުގަ ވެކްސިން ދިނުމަށްފަހުގަ ހުން އަތުވެދާނެ. ބައެއް ފަހަރު ގައިގަ ބިހިތަކެއް ނަގާފާނެ. ބައެއް ފަހަރު މި ބޮލުގަ ރިއްސާ، މި ގައިގަ ރިއްސާ އެކަހަލަ އެކި ކަހަލަ ތަދުތަކާ ރިހުންތައް މި ކުރިމަތިވެދާނެ. އަދި ބައެއް ފަހަރު މި މޭނުބައިކުރުމާ ބޯއެނބުރުން ކަހަލަ ކަންތައްތައް ކުރިމަތިވާނެ. އެހެންމަ މި ހަގީގަތުގަ މި ވެކްސިންއިން ލިބޭ ފައިދާތަކަށް ބަލާއިރު މި ކުރިމަތިވާ ނޭދެވޭ އަސަރުތަކަކީ ވަރަށް އާދައިގެ ވަރަށް ކުދިކުދި ކަންތައްތައް. އެހެންމަ އަނެއް މި ނޭދެވޭ އަސަރަކީ އަނެއްކާ ވެކްސިން ދޭ ކޮންމެ ކުއްޖަކަށް ނޫނީ ކޮންމެ މީހަކަށް ވެސް ކުރިމަތިވާނެ ކަންކަމެއް ނޫން. މިވެސް ވަރަށް މުހިއްމު ކަމެއް. މީޒްލްސް މިހާ ނުރައްކާތެރި ބައްޔެއްކަން މިވަނީ، މީޒްލްސް ޖެހޭ އިރުގަ ނޫނީ ޖެހުންކަން ޔަގީންވާއިރުގަ މީތި އެ ފެތުރުމުގެ ޗާންސް މިއޮންނަނީ މި ޖެހުމުގެ އަލާމާތްތައް އައުމުގެ ކުރިން ވެސް ޗާންސް އެބަ އޮވޭ. މި ވަގުތުކޮޅަކަށް މި ކިޔަނީ އިންކިއުބޭޝަން ޕީރިއަޑްއޭ. މި ޑޮކްޓަރ އަޒީ ވިދާޅުވެދެއްވާނަންތޯ މި އިންކިއުބޭޝަން ޕީރިއަޑަކީ މި ކޮބައިކަމާ އަދި މީޒްލްސްގެ މި އިންކިއުބޭޝަން ޕީރިއަޑަކީ މި ކިހާ ދުވަހެއްކަން؟ އާދެ، މީ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ އާންމުންނަށް ވެސް ވަރަށް ބޭނުންވާނެ ސުވާލެއް. ހަގީގަތުގަ މި ގައިން ގަޔަށް އަރާ މި ކޮންމެ ބައްޔަކަށް ވެސް މި އެ ބައްޔެއް ޖެހުމަށް މެދުވެރިވާ ޖަރާސީމް އެއީ ވައިރަސްއެއް ކަމަށް ވިޔަސް ބެކްޓީރިއާއެއް ކަމުގަ ވިޔަސް އަދި ފަންގަސްއެއް ކަހަލަ އެއްޗެއް ކަމުގަ ވިޔަސް ހަށިގަނޑަށް އެތެރެވުމަށް ފަހުގަ އެ ވައިރަސްއެއް ނޫނީ އެ ޖަރާސީމެއް ހަށިގަނޑުގަ މި އިތުރުވެ، ގިނަވެ އިތުރުވެ، އެކަމުގެ ސަބަބުން އަލާމާތްތައް ފެންނަން އެބަ ނަގާ މުއްދަތެއް. އާންމު ގޮތެއްގަ އެ މުއްދަތަށް އަޅުގަނޑުމެން މި ކިޔަނީ ބަލީގެ އަލާމާތްތައް ފެންނަން ހޭދަވާ މުއްދަތު ނޫނީ އިންކިއުބޭޝަން ޕީރިއަޑް. ދެން ހިމަބިއްސަށް މި ރިއާޔަތްކޮށްފި ކަމުގަ ވަންޏާ މި ހިމަބިހީގެ އިންކިއުބޭޝަން ޕީރިއަޑަކީ ގާތްގަނޑަކަށް މި 7 ދުވަހުން ފެށިގެން ގޮސް 21 ދުވަހާ ދެމެދަށް. އޭގެ މާނައަކީ މިސާލަކަށް ހިމަބިހި ޖެހިފަ ހުންނަ މީހަކަށް މި ހުށަހެޅުމަށްފަހު އެ މީހަކާ އެކުގަ އުޅުމަށްފަހުގަ ނޫނީ ގައިގޯޅި އުޅުމަށްފަހުގަ ނޫނީ އަނެއް އެ ބަލީގެ ޖަރާސީމް ހަށިގަނޑަށް ވަނުމަށްފަހުގަ އޭގެ އަލާމާތްތައް ފެނިދާނެ އެންމެ އަވަސްވެގެން 7 ދުވަހުގެ ތެރޭގަ އަދި ލަސްވެގެން ގޮސް 21 ދުވަހުގެ ތެރޭގަވެސް އޭގެ އަލާމާތްތައް މި ފެނުމަށް ނަގާފާނެ 21 ދުވަސް. އެހެންވީމަ އެއީ މައިގަނޑު ގޮތެއްގަ މި އިންކިއުބޭޝަން ޕީރިއަޑް އަޅުގަނޑުމެން މި ހިމަބިއްސާ ގުޅުވާފަ މި މާނަ ކުރާ ގޮތަކީ. އެހެން ވެއްޖެކަމުގަ ވާނަމަ އަޅުގަނޑަށް މި ހިމަބިހި ޖެހިއްޖެ ހާލަތެއްގަ އާއިލާއަކީ ވެސް މި ރިސްކް ގްރޫޕަކަށް ވާނެތޯ ނޫނީ ހަމަ ކިހިނެއްތޯ އިންނަނީ ކަންތައް؟ ސޯ، އޭތީގަ އަސްލު މި ބޮޑަށް އަޅުގަނޑުމެން އިންކިއުބޭޝަން ޕީރިއަޑް މިހާރު މި ކިޔައިދެނީ. އެއީ އެކަ މި ނިޝާން ފެންނަ، ބަލީގެ ނިޝާންތައް ފެންނަން ނަގާ ދުވަސް. ދެން މި އިންނަނީ އަޅުގަނޑުމެން މި ކިޔާ އިންފެކްޓިވް ޕީރިއަޑް. އެއީ މި އިންފެކްޓިވް ޕީރިއަޑަކީ މި އެހެން ބޭފުޅުންނަށް މި ބަލި ފެތުރިދާނެ، މި ފެތުރެން ދިމާވާ މި ދުވަސްތައް. ސޯ، އޭތި މި އިންނަނީ އަނެއް މީހާ ގައިގަ އަޅުގަނޑުމެން މި ދައްކަމުން އަންނަ މި އެކަ މި ބިހިތައް ނަގަން ފަށާތާ 4 ދުވަސް ކުރިންނާ ބިހިތައް ނަގަން ފަށާތާ 4 ދުވަސް ފަހުން. މި ދުވަސްތަކުގެ ތެރޭގަ މި އެކްސްޕޯޒް ވާ މީހުންނަށް މި ޗާންސަސް އޮފް އިންފެކްޝަން ޖެހުން ވަރަށް ބޮޑަށް މަތި. އެއީ. މީޒްލްސް ނޫނީ ހަމަ ހިމަބިހި ޖެހުމުން ރައްކާތެރިވުމަށްޓަކާ ކުރެވޭނެ ކަމަކަށް މި އިންނަނީ ވެކްސިން ބޭނުންކުރުން. މި ވެކްސިން ޖަހަން ޖެހޭ ސީދާ މުއްދަތުތަކާ މި ޖަހަން ޖެހޭ މުއްދަތުގަ ނުޖެހިއްޖެ ކަމުގަ ވާނަމަ، ދެން ހަދަން ޖެހޭ ގޮތްތައް ވަރަށް ތަފްސީލްކޮށް ޑޮކްޓަރ އަޒީ ވިދާޅުވެދެއްވާނަންތޯ؟ އާދެ. މި ހިމަބިއްސަށް ކުރިން ވެކްސިން ޖަހާފަ ނެތްކަމުގަ ވަންޏާ، އެކުއްޖާގެ އުމުރުން 9 މަހާ 18 މަހާ ދެމެދު ކަމުގަ ވަންޏާ، މި އެމްއާރްގެ އެއް ޑޯސް ދީފަ، ދެން އުމުރުން 18 މަހުގަ ދެވަނަ ޑޯސް އަޅުގަނޑުމެން ދޭނެ. ދެން 18 މަސް ވީއިރުގަ އަނެއް އެއްވެސް ޑޯޒެއް ދީފަ ނެތްކަމުގަ ވަންޏާ، އަޅުގަނޑުމެން ހަމަ އެމްއެމްއާރްގެ ޓޫ ޑޯސް ދޭނީ. އެ ދެމެދަށް އެއް ޑޯސް ދިނުމަށްފަހު އަނެއް ޑޯސް ދިނުމާ ދެމެދުގަ މި 4 ހަފްތާގެ މުއްދަތެއް ދޫކޮށްފަ. ދެން ކުރިން އެއް ޑޯސް އަނެއް މި ދީފަ އަނެއް އިނީ، އެކަމަކު މިސާލަކަށް އެމްއާރް ޑޯސް ދީފަ އިނީ ނޫނީ މީޒްލްސް ޑޯސް 9 މަހުގަ ދީފަ އިނީ. އެކަމަކު އެކުއްޖާގެ އުމުރުން 18 މަސް ވެފަ އިނީ. އޭގެ މާނައަކީ އެއް ޑޯސް ދީފަ ދެވަނަ ޑޯސް ފުރިހަމަ ނުކޮށް މި އިނީ. އެހެން ވެއްޖެ ކަމުގަ ވަންޏާ ހަމަ މި ކޮންމެ ދުވަސްވަރެއްގަވެސް ކޮންމެ ވަގުތެއްގަވެސް އެކުއްޖާގެ އުމުރުން ކޮންމެ ދުވަސްވަރެއްގަވެސް ދެވަނަ ޑޯސް ދެވިދާނެ، އެމްއެމްއާރް ޑޯސްއެއް ދެވިދާނެ. ރާއްޖޭގަ މި ހިމަބިހި ފެތުރެމުން މިދާ ދުވަސްވަރުގަ އާއްމުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ މި ފުރަތަމަ ކަމަކަށް އަނެއް މި ވެކްސިން ދިނުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން ދެވަނަ ކަމަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަނީ ހިމަބިހި ފެތުރެނީ ކެއްސާ ކިނބިހި އަރާއިރު މި ބޭރުވާ ޖަރާސީމް ސަލާމަތުން ހުރި މީހާގެ ހަށިގަނޑަށް ގޮސްގެން ދެއްތޯ. އެހެންވީމަ ކެއްސާ ކިނބިހި އަރާއިރު އަނގަޔާ ނޭފަތް ރަނގަޅަށް ނިވާ ކުރުމަށް ސަމާލުކަން ދިނުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެގޮތަށް މި އަނގަޔާ ނޭފަތް ނިވާ ކުރުމަށް އަޅުގަނޑުމެން އަތް ބޭނުން ކޮށްފި ކަމުގަ ވަންޏާ އަތް ދޮންނަން ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ މި ދެ ކަމަކީ ގައިން ގަޔަށް އަރާ ވަރަށް ގިނަ ބައިތަކުން މި ސަލާމަތްވުމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ވަރަށް މުހިއްމު މި ދެ ކަންތައް. އެހެންވީމަ މި ނިންމާލަމުން އަޅުގަނޑު ބުނެލަން އޮތީ މައިގަނޑު ގޮތެއްގަ ހަމަ މި ވީހާވެސް ގިނަ އަތް ދޮވުމަށް ސަމާލުވާށޭ. ހަމަ އެގޮތަށް މި ކެއްސާ ކިނބިހި އަރާއިރު ރަނގަޅަށް މި އަނގަޔާ ނޭފަތް ނިވާވާނެ ގޮތަކަށް އަމަލު ކުރައްވާށޭ. ދެން އަޅުގަނޑު ބޮޑަށް ބުނެލަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑުމެން މިއަދު އަނެއްހެން މި ދެއްކި ހުރިހާ ވާހަކައެއްގަ އަބަދުވެސް މި ދައްކަނީ މި ފެތުރެމުންދާ ބައްޔެއްކަމާ އަނެއް މި ވެކްސިންއަކީ މުހިއްމު އެއްޗެއްކަން. ސޯ އެހެންވީމަ އަޅުގަނޑު އެންމެ ބޮޑަށް ބޭނުންވަނީ ބުނަން ވަކި ހާއްސަ ގްރޫޕެއް އަދި އެބައުޅޭ މީގެ ތެރެއިން ވެކްސިން ޖަހަން ކޮންމެހެން އެ ދެ ޑޯޒް ހަމަކުރަން ޖެހޭ ބައެއް ބޭފުޅުން. އެއީ މި ދުވަސްކޮޅު ގިނަވެގެން ދާއިރު މި ބަލި މީހުންނާ ޑީލް ކުރާ މިސާލަކަށް ހެލްތް ވަރކަރސްއުންނާ މި މީހުންނަކީ ހާއްސަކޮށް މި ހެލްތް ވަރކަރސް، ޑޮކްޓަރސް، ނަރުހުން، އަނެއް މި ހޮސްޕިޓަލްތަކުގަ މަސައްކަތް ކުރާ އެހެނިހެން މުވައްޒަފުންނާ ކްލިނިކްތަކުގަޔާ މި ހެލްތް ސެންޓަރތަކުގަ މަސައްކަތް ކުރާ އެހެން ބޭފުޅުން ވީހާވެސް އަވަހަކަށް ދެ ޑޯޒް ހަމަކުރަން. އެމީހުންގެ ސްޓޭޓަސް ޗެކްކޮށްފަ ދެ ޑޯޒް ހަމަ ނުވާ ކަމަށް ވަންޏާ އެ ވީހާވެސް އަވަހަކަށް އެ އިންނަ ތަނަކަށް މި ވަޑައިގަންނަވާ އެ ވީހާވެސް އަވަހަކަށް ދެ ޑޯޒް ހަމަކުރުން. ނިންމާލުމުން ކުރިން އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މި ފުރުސަތުގެ ބޭނުންކޮށް އުމުރުން 18 އަހަރުން ދަށުގެ ހުރިހާ ކުދިންނަށް ވެކްސިން، މީޒްލްސް ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރައްވަން ހަނދުމަފުޅު ކުރައްވާށޭ. އެކަމަށް މައިންބަފައިން ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާށޭ. ހެލްތް ޕްރޮޓެކްޝަންއާ ދަމަނަވެއްޓާ އަދި އައިޖީއެމްއެޗްގެ ޑޮކްޓަރުންގެ ފަރާތުން މި ގެނެސްދެވުނު މައުލޫމާތުތަކީ ތިޔަ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ކަމުގަ އުއްމީދު ކުރަން. ހެލްތް މިނިސްޓްރީގެ ފަރާތުން މި ގެނެސްދެވުނު މި ޕެނަލް ޑިސްކަޝަން ނިންމާލުމުގެ ކުރިން ވެސް ތިޔަ ބޭފުޅުންނަށް ދަންނަވާލަން އޮތީ، އިތުރު ސުވާލުތަކެއް ހުރިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހޮޓްލައިންއާ ގުޅުއްވަމުން ގެންދަވަންވީއޭ. އަޅުގަނޑުމެންގެ ހޮޓްލައިންއަކީ 7377704. މި ޕްރޮގްރާމަށް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.